ความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้เป๋นพระศาสดาของโลก ถวายคารวะธรรม พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ซึ่งมีพระเดชพระคุณหลวงป้อ พระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน พระเดชพระคุณหลวงป้อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ เจ้าคณะอำเภอทุกอำเภอ เจ้าคณะตำบลทุกตำบล เจ้าอาวาสทุกวัด ตลอดจนถึงบรรดาพุทธศาสนิกชน นักศีลนักบุญ ทุกท่านทุกคน ตี้ก่ำลังฮับฟังรายก๋านธรรมะดีๆ ธรรมะเป๋นทีม มีจื้อว่ารายก๋านล้านนาอู้จ๋าธรรม โดยโอกาสกาลบัดนี้ อาตมาภาพ พระครูปลัดสิริมงคล ธีระญาโณ เจ้าอาวาสวัดทาสบเมย ประธานหน่วยอบรมประชาชนประจำตำบลทาขุมเงิน ทาแม่ลอบ อำเภอแม่ทา จังหวัดละปูน ได้มานั่งอู้จ๋าธรรมะหื้อกับทุกท่านสดับฮับฟัง ค่ำคืนในวันนี้ คณะครูบาอาจ๋ารย์ทีมงานก็ได้ติดศาสนกิจ ก็คือท่านอาจ๋ารย์ พระครูปลัดด็อกเตอร์กิตติพงศ์ กิตติโสภโณ วัดสันขยอม วันนี้เอฟซีถามหาท่านอาจ๋ารย์พระครูนั้น เปิ้นติดก๋านเตรียมงานปอยหลวง วัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่เน่อ แล้วก็ค่ำคืนในวันนี้ ท่านอาจ๋ารย์พระครูจันทสรการ เจ้าอาวาสวัดทุ่งหมื่นน้อย ประธานหน่วยอบรมประชาชนประจำตำบลหนองหาน ก็ติดศาสนกิจไปแสดงพระธรรมเตสนาไก๋ เถิงกรุงเทพมหานคร ส่วนท่านพระครูสังฆรักษ์ แหมรูปนึ่งแหมสองต๋นก็ ท่านก็ติดศาสนกิจ และแหมรูปนึ่งก็หวัดลงคอ เพราะว่าอากาศเปลี่ยนแปลง ค่ำคืนในวันนี้ก็จึงเป๋นหน้าตี้ของอาตมาภาพพระครูปลัดสิริมงคล ธีระญาโณ ได้มาอู้มาจ๋า สนทนาธรรม หื้อศรัทธาญาติโยม เรียกว่าเป๋นก๋านหื้อธรรมะเป๋นตาน ชนะก๋านหื้ออย่างอื่นทั้งปวง ทราบว่ารายก๋านนี้ได้มีก๋านถ่ายทอดภาพและเสียงไปต๋ามสื่อต่างๆ บ่ว่าจะเป๋นยูทูบ เป๋นเฟซบุ๊ก เป๋นเพจ และยังกระจายเสียงไปสถานีวิทยุเถิงแปดจังหวัดภาคเหนือตวยเน่อ ก็ต้องขอกราบขอบพระคุณในเมตตาธรรมของท่านอาจ๋ารย์พระครูโสภณปริยัติ ตี้ได้อำนวยความสะดวกในก๋านตั้งค่าก๋านแพร่ภาพสัญญาณในวันนี้ หื้อศรัทธาญาติโยมตังหลายได้ฟังตวยเป๋นอย่างสูงเน่อครับผม เอาละศรัทธาญาติโยม ช่วงแรกก็ได้เกริ่นนำรายก๋านไป ตุ๊เจ้านั่งอู้จ๋าคนเดียว ก็จะง่อมจะเหงา ศรัทธาญาติโยมเฮาอยู่แห่งหนตำบลใด บ้านใด อำเภอใด จังหวัดใด ก็สามารถตี้จะร่วมแสดงความคิดเห็น หรือเปิ้นฮ้องว่าคอมเมนต์มาได้ แล้วก็จะได้ตอบคอมเมนต์ว่า เอ๊ะ เป๋นใดพ่อง อยู่ตี้บ้านอะหยัง อำเภอหยัง ตำบลอะหยัง โอ้ อนุโมทนาบุญเน่อ ละสายแรกแหกหมาน โยมศรีธร เปรมจิต กราบสาธุ สาธุ รับชมรับฟังอยู่เจ้า สาธุ สาธุเจ้า โอ้ ขอบคุณเน่อ หวังว่าศรัทธาญาติโยมคงจะจ๋ำกั๋นได้ เมื่อสามติ๊ดก่อนได้อู้จ๋าเกี่ยวกับเรื่องความกตัญญูกตเวที ศรัทธาญาติโยมก็ได้หื้อคำมั่นสัญญาว่า ขอนิมนต์ท่านพระครูปลัดสิริมงคล ธีรญาโณ วัดทาศพเมย ได้มาอู้มาจ๋าแหมเน่อ ว่า ก็บ่ฮู้ว่าอันคนตี้ได้นิมนต์ไว้เมื่อสามติ๊ดก่อนไปตางใดกั๋นละบ่ฮู้ ศรัทธาญาติโยมหลายท่านก็คงจะก่ำลังรับประทานอาหารแลง กิ๋นข้าวน้ำจ้ำข้าวแลง บางท่านก็คงจะทำภารกิจส่วนตั๋ว โดยเฉพาะผู้สูงวัย หรือ สว คนเฒ่าคนแก่ ก็คงจะอาบน้ำ แต่งตั๋วหวีหัวทาแป้ง เข้านอนในมุ้งในสะลีเป๋นตี้เรียบร้อย อยากจะพิมพ์มาก็บ่ฮู้ว่าจะพิมพ์มาตางช่องทางใด ก็ฮับฟังตางรายการวิทยุได้ ช่วงแรกนี่เฮาก็จะตั๊กจาปราศรัยก่อนเน่อ อาตมาภาพก็จะได้อู้จ๋าในช่วงแรกเกี่ยวกับงานต่างๆ ซึ่งอาตมาภาพนั้นก็ได้ร่วมสนองงานนโยบายของคณะสงฆ์ โดยเป๋นประธานหน่วยอบรมประชาชนประจำตำบลทาขุมเงิน ทาแม่ลอบ ซึ่งวันนี้ก็ได้มีโอกาสไปร่วมกิจกรรมของคณะสงฆ์อำเภอแม่ทา ซึ่งมีหลวงพ่อท่านพระครูมนูญกิจจาธร เจ้าคณะอำเภอแม่ทา เป๋นประธานพิธีฝ่ายสงฆ์ หลวงพ่อท่านพระครูพิสิทธิ์สุภการ รองเจ้าคณะอำเภอแม่ทา เจ้าคณะตำบล ประธานหน่วยอบรมประชาชนประจำตำบล เจ้าอาวาส และนายอำเภอแม่ทา ประกอบยอดยา ส่วนราชการพัฒนาชุมชนอำเภอแม่ทา ก็ได้ไปซ่อมแซมบ้านหื้อกับผู้ยากไร้ แล้วก็ทำการตัดริบบิ้นมอบขึ้นเฮือนใหม่ วันนี้อาตมาก็เอาพัดลมตี้ได้ฮับตานจากศรัทธาญาติโยม ก็ไปมอบเป๋นขวัญเป๋นก๋ำลังใจ๋ สนับสนุนก๋านมอบบ้านผู้ยากไร้ของคณะสงฆ์ตวย ซึ่งหน่วยอบรมประชาชนประจำตำบลทาขุมเงินนั้น หรือว่าหน่วยอบรมประชาชนประจำตำบลมีจื้อย่อว่า ออ่าง ปปา ตเต่า ได้ตั้งเมื่อปี๋ 2518 ปัจจุบันก็มีอยู่ประมาณ 5,000 6,000 กว่าแห่งเน่อศรัทธาทั่วประเทศไทย โดยดำริของสมเด็จพระพุทธโฆษาจารย์ ฟื้น ชุตินทโร วัดสามพระยา มีกรอบดำเนินงานอยู่แปดด้านด้วยกั๋น นั่นก็คือ หนึ่ง ด้านศีลธรรมและวัฒนธรรม สอง สุขภาพอนามัย สาม สัมมาชีพ สี่ สันติสุข ห้า ศึกษาสงเคราะห์ หก สาธารณสงเคราะห์ เจ็ด กตัญญูกตเวทิตาธรรม และแปด สามัคคีธรรม อันนี้เป๋นงานตี้ประธานหน่วยอบรมประชาชนประจำตำบลตี้อาตมาภาพเขาเนี่ย อาตมาภาพเขาสนองงานนโยบายของคณะสงฆ์ เรียกว่าเป๋นพุทธบูชา มามีนิตยภัต เงินเดือนประจำตำแหน่งอะหยังเนาะ ศีลธรรมวัฒนธรรม อันใดตี้เป๋นฮีตเป๋นฮอย เป๋นศีลธรรม เป๋นประเพณีวัฒนธรรมอันดีงาม เฮาก็จ้วยกั๋นอนุรักษ์สืบสานและจัดกิจกรรม เจ้นวันพระวันศีล ศรัทธาญาติโยมก็เข้าวัดเข้าวา บางคนนั้นก็กึ๊ดว่า เออ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ เอาวัดบ่เข้า พระเจ้าบ่ไหว้ เล่นไพ่บ่ละ เอาหัวตุ๊หัวพระเป๋นปฏิทิน มันเป๋นจาอี้ ศรัทธาญาติโยม เอาหัวตุ๊หัวพระเป๋นปฏิทินอย่างใด วันใดถ้าตุ๊เจ้าพระเณรโกนผม ปลงคิ้วปลงหนวด เออ วันนี้ตุ๊เจ้าไว้ผมสั้น คิ้วหมดละหมดลึ่งอย่างอาตมาภาพนี่ กาหาโกนมาสิ้นแล้วนี่ ศรัทธาญาติโยม เดือนดับเดือนเป็งก็โกน ก็ฮู้ละว่าเป๋นวันพระวันศีล ก๋านเปิ้นจวนจะไปวัดไปวา เออ บ่ใค่ไป พอไปแจกเบี้ยยังชีพนี่ไปจัดเจ๊าอีหลอ อันนี้บ่ได้แซวคนเฒ่า เขาอู้ฟัง โอ้ อนุโมทนาบุญเน่อ โยมธนวัฒน์ พูดงาม กราบสาธุเจ้า เจริญพร เจริญธรรมเน่อ ภาพเสียงชัดเจนดีเนาะ อากาศก็คงจะบ่ปอหนาว ตะกี้โยมตั๊กมาแหมท่านนึ่ง โอ้ อนุโมทนาบุญกับโยมครูเต่า ชนะนันท์ จากโรงเรียนดรุณพัฒนา สาธุค่ะ ขออนุโมทนาบุญเน่อ ตี้ได้ฮับฟังรายก๋านนี้ โยมอารีจากสันก๋ำแปงเน่อ เปิ้นบอกว่าไหว้สาเจ้า ท่านพระอาจารย์ฟังอยู่สันก๋ำแปงเน่อเจ้า สาธุเจ้า สาธุเจ้า กำเดียวช่วงตี้สองนี้ จะได้เตสน์เตสนาธรรมแบบปื๊นเมืองเหนือ เป๋นธรรมกัณฑ์ตี้มีจื้อว่า ลิขิตแห่งกรรม ดู ต๋อนนี้ก็รอตั๊กตายญาติโยมอู้มาเกือบ 20 นาทีละ ก่ำลังมีคนตั๊กเข้ามาสี่ห้าท่านตวยกั๋น ญาติโยมตี้อยู่ตางบ้านฟังก็ใจ๋เย็นๆ เน่อ ไปหมุนเครื่อง หมุนคลื่นไปตางใดเตื้อ ฟังตุ๊เจ้าวัดทาสบเมยได้เตสน์ธรรมเมือง แล้วก็จะสรุปธรรมหื้อฟัง ตะกี้อู้เถิงเรื่องงานแปดด้าน ข้อตี้หนึ่ง ข้อตี้สองก็สุขภาพอนามัย ช่วงนี้เน่อศรัทธาญาติโยม ภาคเหนือเฮา หมอกควันไฟฝุ่น PM เนี่ย เพราะว่าเฮาเผาขี้เยื่อ เผาใบไม้ ทำหื้อเกิดผลกระทบต่อสภาพบรรยากาศ ทำหื้อคนตังหลายเริ่มมีปัญหาระบบทางเดินหายใจ๋ เศรษฐกิจก๋านท่องเที่ยวเฮาจะซบเซา ถ้าเฮาปากั๋นเผาขี้เยื่อ เผาใบไม้ และทำหื้อเป๋นโรคทางเดินหายใจ๋ โดยเฉพาะบ่าเดี่ยวนี้ ผลงานวิจัยหมอเปิ้นก็เป๋นห่วงว่า คนภาคเหนือเฮานี่ โดยเฉพาะภาคเหนือต๋อนบน เจียงใหม่ ละปูน ลำปาง เจียงฮาย พะเยา แป้ น่าน แม่ฮ่องสอน เริ่มจะเป๋นโรคมะเร็งปอดกั๋นนัก สาเหตุเกิดจากหยัง ก็เกิดจากว่าคนเฮานั้นเผาในตี้โล่งแจ้ง ช่วงนี้ก็จะเริ่มเผาป่าเผาดอยกั๋น เผาเห็ด เผาเอาเห็ด เห็ดถอบ เนี่ย เปิ้นว่าลงทุนมหาศาล แต่ว่าสิ่งตี้ตอบแทนมามันน้อย บางคนอาจจะเถียงในใจ๋ ไฟมานี่นา ตุ๊เจ้า ป่าเป่ง มดแดงเต้ง ผักหวานโป่ง แหมมาเมินก็จะได้กิ๋นเห็ดถอบละ อี้หลอ แต่ว่าผลเสียหายต๋ามมานี่นักเน่อศรัทธาญาติโยม เดี๋ยวขออนุญาตฉันน้ำดื่มน้ำสักครู่หนึ่ง ถ้าอู้ไปคนเดียวแล้วก็คอแห้ง สมาธิ กิ๋นน้ำแล้วก็แก๊น หลู่ไอ ก็ขอสมาภัยครูบาอาจ๋ารย์ แล้วก็ญาติโยมตังหลายตวย ดังนั้นก็อย่าได้เผาป่า เผาตี้โล่งแจ้ง เพื่อฮักษาจั๊นบรรยากาศตวย งานตี้สามของหน่วยอบรมประชาชนประจ๋ำตำบลก็คือ สัมมาชีพ สัมมาชีพนี่ก็คือ ก๋านส่งเสริมอาชีพสร้างรายได้หื้อกับคณะศรัทธาประชาชน เช่น ก๋านจักสาน ก๋านทอผ้า ก๋านทำหัตถกรรมพื้นบ้านต่างๆ นี่ก็คืองานของ อปต. ต่อไปก็คือสันติสุข ข้อสี่ สันติสุขนี่ก็คือ บังเกิดความสงบสุขเรียบร้อยดีงาม เช่น ก๋านตั้งด่านเวรยามในหมู่บ้านก็ดี ก๋านปฏิบัติวิปัสสนากรรมฐานก็ดี ก็ทำหื้อเกิดสันติสุข ห้า ศึกษาสงเคราะห์ ก็คือสงเคราะห์ก๋านศึกษาของละอ่อนเด็กเยาวชน คนเฒ่าคนแก่ โรงเรียนผู้สูงอายุก็ดี ตลอดจ๋นเถิงก๋านมอบทุนก๋านศึกษาหื้อละอ่อนต่างๆ ก๋านสอนนักธรรมบาลีเนี่ย คือศึกษาสงเคราะห์ ซึ่งเมื่อสองสามวัน เมื่อติ๊ดก่อนเนี่ย อาตมาภาพก็ได้เป๋นตั๋วแทนของอำเภอแม่ทา ได้ไปถวายภัตตาหารเพลแก่คณะพระภิกษุสามเณรภาค 7 ก็คือเจียงใหม่ละปูน ตี้วัดดอยสัพพัญญู เพื่อตี้จะถวายภัตตาหารเพลสนับสนุนก๋านสอบบาลีตี้เปิ้นอบรมอยู่ตี้วัดดอยสัพพัญญู ศรัทธาญาติโยมเฮาใผอยากจะทำบุญกุศล ได้บุญอานิสงส์นักก็สามารถไปถวายภัตตาหารเพลได้ 300 กว่ารูป จะเอาก๋วยเตี๋ยวไปก็ดี เอาไอติมก็ดี เอาอาหารคาวหวาน ผลหมากรากไม้ ผักไม้ไส้เคือ ข้าวสารอาหารแห้งตี้จะเอาไปร่วม โดยเฉพาะน้ำดื่มก็ไปได้ตี้วัดดอยสัพพัญญู อำเภอแม่วาง จังหวัดเจียงใหม่ ต่อไป หก สาธารณสงเคราะห์ ก็สงเคราะห์ศรัทธาประชาชนโดยก๋านนำเอาธรรมะไปสงเคราะห์พ่อง หรือไปบริจาคถุงยังชีพ หน้าหนาวก็เอาผ้าห่ม เสื้อผ้ามือสอง ไปมอบไปแจกหื้อกับผู้ตี้เปิ้นขาดแคลน ผู้ป่วยติดเตียง ไปเยี่ยมหื้อก๋ำลังใจ๋ มัดมือเอานม อาหาร น้ำดื่ม ข้าวสารอาหารแห้ง เอาไปมอบเนี่ย เรียกว่าสาธารณสงเคราะห์ เกิดไฟไหม้ใต้รามก็ดี น้ำท่วม ปี๋แล้วนี่ก็น้ำท่วมเจียงใหม่ละปูน เดือดร้อนกั๋นทั่วหน้า ศรัทธาญาติโยม ศรัทธาญาติโยมก็ลำบาก ตุ๊เจ้าเปิ้นก็รวบรวมปัจจัยไทยตาน ประกาศเจิญจวนปี้น้องศรัทธานาบุญตี้เปิ้นพอจะร่วมทำบุญได้ก็ทำอาหารกล่อง เอาเครื่องอุปโภคบริโภค บางรูปก็พายเรือไปแจกเถิงประตู๋หน้าบ้าน อย่างอาตมานี่สมมาเต๊อะ บ่มีเรือ เพราะเซาะเรือไหนบ่ตัน ก็แป๋งข้าวกล่อง แป๋งข้าวห่อ ก็เดินแจกลุยน้ำไปอะ ศรัทธาญาติโยม แล้วก็น้ำเนี่ยมันท่วมมาหลายพื้นที่ จากเจียงฮายมาเจียงใหม่ โสดมาละปูน น้ำมันก็ส่งกลิ่นเน่า อาตมาก็ลุยเข้าไป เขาว่าอย่าไปลุยเน่อ เดี๋ยวจะติดเจื้ออันนี้ แต่เฮาหันศรัทธาญาติโยมลำบากก็ปากั๋นเข้าไปแจกเถิงหน้าบ้าน คนเฒ่าคนแก่ก็ออกมาบ่ได้ ตุ๊เจ้าก็จ๋ำเป๋นเอาไปมอบไปปั๋นหื้อเนี่ย เรียกว่าสาธารณสงเคราะห์ ต่อไปกตัญญูกตเวทิตาธรรม วันป้อวันแม่ วันทำบุญกตัญญูกตเวทีอย่างต่างๆ ตุ๊เจ้าเปิ้นก็จะจัดทำบุญหาอดีตเจ้าอาวาส เดือนจีปี๋ใหม่ก็มีก๋านสมมาคารวะ สระเกล้าดำหัว เจ้าคณะพระสังฆาธิการ เจ้าคณะจังหวัด เจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจังหวัด ก็จัดกิจกรรมรดน้ำดำหัวผู้สูงอายุตวย อันนี้ก็คือกตัญญูกตเวทิตาธรรม ส่วนข้อสุดท้ายคือสามัคคีธรรม ก็รวมยอด ก็คือข้อ 1 2 3 4 5 6 7 8 รวมกั๋นเป๋นงานสามัคคีธรรม อันนี้ก็เป๋นงานของหน่วยอบรมประชาชนประจ๋ำตำบลตี้ตางต้านอาจ๋ารย์พระครูโสภณปริยัติ เปิ้นก็ได้ฝากว่า เพื่อพระอาจ๋ารย์ต้านพระครูปลัดสิริมงคลธีรญาโณจ้วยอู้ เพื่อญาติโยมฟังได้เข้าใจ๋งานของคณะสงฆ์ตวย อันนี้ก็เป๋นงานตี้จ้วยสนองนโยบายของคณะสงฆ์ ศรัทธาญาติโยมใผอยู่ตางใด อยู่ตางใดเนาะ ตั๊กตายอู้จาปราศรัยกั๋นมาได้ ก็ว่าหลับกั๋นไปหมดแล้วหา ถ้ามีใผตั๊กมาเดี๋ยวจะได้เตสน์ธรรมเมืองเน่อ โอ้ อนุโมทนา โยมวาสิสานันท์ วัดตุ๊เจ้ากะ ก็ว่า เอาวัดวาสินานันท์เนี่ย วัดสานันท์ วาริสนันท์ ขอน้อมกราบนมัสการและกราบอนุโมทนาเจ้าค่ะ ต่อไปจะได้เตสน์ธรรมกรรมลิขิต เป๋นธรรมเมืองมีคติสอนใจ๋ คนหนุ่มคนก๋ำอาจจะฟังบ่เข้าใจ๋บ่ฮู้เรื่อง แต่บ่เป๋นหยัง ฟังเอา ทำนอง ฟังเอาข้อคิดก๊อนไก๊ เอาแก่นเอาสารเหมือนกับค้างคาวตี้ได้ฟังตุ๊เจ้า เปิ้นได้สวดปาฏิโมกข์ในถ้ำ ค้างคาวตังหลายประมาณ 500 ตั๋ว ฟังตุ๊เจ้าประสวดปาฏิโมกข์ชำระศีล ลงอุโบสถสังฆกรรมกั๋น ก็ฟังตุ๊เจ้าสวดภาษามนุษย์ ภาษาบาลีบ่ฮู้เรื่อง แต่ค้างคาวนั้นได้ตั้งจิตเป๋นบุญเป๋นกุศล ปอตุ๊เจ้าประสวดจบ ค้างคาวก็อิ่มบุญอิ่มกุศลในอานิสงส์แห่งก๋านฟังพระสาธยายธรรม ตกลงมาต๋ายด้วยจิตตี้เป๋นบุญเป๋นกุศลในก๋านสดับธรรมนั้น ก็ได้ไปเกิดเป๋นเตวบุตรเตวดา บนสรวงสวรรค์จั๊นฟ้าฉันใด ถ้าศรัทธาญาติโยมตั้งใจ๋ฟังหื้อเป๋นกุศล เปิ้นบอกว่าจะได้ฟังเรื่องใหม่ ได้ใส่ใจ๋เรื่องเก่า บรรเทาความกังขา เป๋นสัมมาทิฏฐิ และทำความดำริของตนหื้อผ่องใส ก็จะได้เตสน์ธรรมหื้อศรัทธาญาติโยมฟัง ซึ่งจะนำเอาระบำทำนองแบบธรรมวัตรผสมผสานกับทำนองธรรมวัตร ทำนองมหาจาติ มีก๋านขึ้นเสียงลงเสียงแบบล้านนาไทย โดยจะใจ๊เสียงบ่สูงล้ำไป บ่ต่ำล้ำไป มอกฟังม่วน หื้อศรัทธาญาติโยมตังหลาย ตั้งจิตตั้งใจ๋เป๋นกุศล ฟังธรรมกำลิขิต โดยพร้อมเพรียงกั๋น ถ้าซุ่มเสียงบ่ดีก็ขอสมาอภัยเน่อ ก็เดี๋ยวระหว่างเตสน์ธรรมนี่ก็อาจจะบ่ได้ตั๊กได้ตาย ศรัทธาญาติโยมตี้ตั๊กเข้ามาก็ต้องขอสมาอภัยตวย เจิญฮับฟังได้ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัลยาณการี กัลยาณัง ปาปะการี จะ ปาปะกันติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นซู พร้อมหน้าอยู่ฟังธรรม จุ่งหน้าจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ อาตมาจักไขบอกกล่าว หื้อฮู้ข่าวกิริยา เถิงมนุษย์สาในโลก ย่อมมีสุขตุ๊กข์โศกสูญกั๋น ก็ย้อนว่ากรรมใผมัน สร้างไว้ตั้งแต่ไท้เดิมตี้ พ่องสร้างกรรมดีก่อนกี้ ได้เกิดมาจาตินี้เป๋นคน กรรมของตนจาติก่อนก็บ่ได้ห่อนหายหนี ได้สวัสดีค่ำเจ๊า มูลมั่งเต้าถมทอง มีสัมปตินอง บ่ไร้ดูตั้งใจ๋ต๋ามมาใจ๋ โลกาภัยใหญ่น้อย บ่มาจ่องห้อยอินทรีย์ พญามีองอาจ คือจบฉลาดนำนา จักผาถนาใค่ได้หรือมักใฝ่อันใด ก็สมมาใจ๋ กู้เจื้อดังใฝ่เอื้อใจ๋หมาย มีอายุหลายเตี้ยงเต้า ทุกค่ำเจ๊าสวัสดีแลนา จุมลังพ่องนั้นเล่า บ่ว่าหนุ่มเฒ่าญิงจาย ตุ๊กข์มากหลายยากไร้ หาเลี้ยงไส้ต๋ามผาน แอ่วขอตานเลี้ยงต๊อง บ่มีหวังจ้องเซาซา ลางคนนั้นนาลำบาก พยาธิหากเบียนขี ตุ๊กข์เคืองขี่แต่เล่า กู้ค่ำเจ๊าทารน หมอหลายคนจุบ้านปอขี้คร้านจักยา พ่องตุ๊กข์เคืองกา ยากไร้ ย้อนหาบ่ได้เงินคำ พ่องหน้านำไม่หมาด ย้อนพยาธิมาแฝงเปียธิแห่งมาคอน ได้เร่าร้อนเคืองขี อันสุขตุ๊กข์มีนี้เล่า ย้อนกรรมเก่ามากว้าง อันต๋นได้สร้างนำมา อันว่ากรรมนานานั้นไส้ จักเกิดได้สามประก๋าน คือกายผานหยาบกล้า กระตำบาปหึกหนา มีวาจาล่ายฮ้าย ใจ๋หมาดไม้มัวดำ บุญบาปกรรมหลายหลาก เกิดมาจากเจตนา ดังพระพุทธาเป๋นเจ้า ใผจะเล่าโอวาทเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย กรรมนั้นหมายกล่าวแก่ คือหากว่าได้แก่ก๋านกระตำบุญ บาปกรรมนั้นไส้ จักสำเร็จได้ก็ด้วยใจ๋ กรรมจักนำไปเป๋นเหตุเข้าสู่เขตสถาน จักเจยบานค่ำเจ๊า ย้อนบุญเก่าสนอง จักขี้หมองไม่หมาด ย้อนกรรมปาดตวยตัน นั้นแต๊แลนา มนุสสา อันว่าคนนานาในโลก มีสุขตุ๊กข์โศกสูนกั๋น พ่องสุขอนันต์หลายหลาก พ่องตุ๊กข์มากหนานำ ย้อนบุญกรรมนำแต่ง ย้อนบุญนำกรรมแต่ง หื้อตกแห่งสถาน คนตุ๊กข์ผ่านไม่หมาด ย้อนว่าจาติปางหลัง บ่ทำบุญสังสักสิ่ง เป๋นคนหยิ่งจองหอง มีเงินทองเมียดไว้ คนยากไร้มาขอ ก็ด่าต่อว่ายอ เป๋นกำป้อเต็งอาใจ๋ กั๋นคนมาใค่บอกกล่าว หื้อฮู้ข่าวตังตาน สร้างวิหารโรงโบสถ์ หรือผายโพธิ์เจียงจี ต๋นมีศีลดีจ่องหอย สามเณรน้อยตังหลาย อุทิศผายตานไป ก็เต้ามีใจ๋หุมหี่ เป๋นคนทะหนี่นำหนา พ่องเกิดมานั้นเล่า มูลมั่งเต้าเป๋นดี เข้าของมีบ่ไร้ ดูตั้งใจ๊และกิ๋น เป๋นอาจิณบ่ผ่อน ย้อนจาติก่อนเดิมมา มีศรัทธาบ่ขาด ได้ใส่บาตรเตตาน ตานคนผ่านยากไร้ ตานจะใจ๊ลายลาม ศีลดวงงามผาเสริฐ หื้อบังเกิดในต๋น บุญกุศลไต่เต้า ได้เป๋นเจ้าเศรษฐี พ่องพยาธิมีบ่ขาด ยาบ่อาจจักหาย ย้อนกรรมหลายแต่ไท้ ได้สร้างไว้เดิมมา บ่ขุนนาต่อสัตว์ ได้ผูกมัดบุบตี๋ ต่อสัตว์โลกีมากเต้า บ่หื้อน้ำข้าวอาหาร ทรมานหลายหลาก ได้ลำบากคือเฮืองกา ลางคนเกิดมาจื้นจ้อย พยาธิใหญ่น้อยหายหนี ย้อนเมตตามีบ่ขาด บ่ประมาทลาสา ถวายยุกยาข้าวน้ำ วัตถุพร่ำปัจจัย แก่เจ้าศีลใสจีพราหมณ์ มีใจ๋งามมากกว้าง สละทรัพย์สร้างโรงหมอ คือว่าหอคนไข้ จาตินี้จึงได้สวัสดี พยาธิบ่มีมาต้องในแห่งห้องตั๋วต๋น จับลางคนเกิดมา มีก๋ายางามอาจพรรณพิราชโสภี ย้อนปายปางหลังมีนั้นโสด บ่คิ้วโขดโกธา บ่โตสาโหดร้าย หน้าแย้มย้ายแจ่มใส เต้ามีใจ๋ยะเยือก บ่ความเขือกเล่ห์ลน จับหลังคนนั้นไส้ รูปขี้ไร้นำหน้า มีก๋ายาบ่ถ้วนครบไขว้ล้วนต๋ามดี ก๋ายามีแผกเบา บ่เหมือนคนหนุ่มเฒ่าหญิงจาย ย้อนกรรมมาหลาย ก่อนกี้บ่อาจลี้หลบหนี ได้เครื่องขี่มนต์ไม้ ย้อนจาติก่อนบ่ได้เตตาน มีโตสะหานคิ้วโขด บ่กลัวโต้ษอบาย ใจ๋ร้ายหลายก้าหยาบ กระตำบาปเขขา ต่อสัตว์นานาใหญ่น้อย บ่ใฝ่ฮ้อยตังศีล เต้าหากิ๋นเลี้ยงต๊อง ผิดจากจ้องกองธรรม นั้นแต๊แลนา ตัสมาสาธโว เหตุดันไส้คนน้อยใหญ่จายหญิงจุงคะนิง กึ๊ดรอดอย่าละตอดเป๋นหมาย อันว่ากรรมตังหลายนั้นไส้จักเกิดได้มีมา ก็ย้อนตั๋วเฮาราสร้างก่อกรรม จักติดต่อตั๋วเฮาเป๋นหลังเงาบ่ขาด ติดไปกู้จาติดีหลี จุ่งหลีกหนีเว้นได้ยังกรรมใหญ่ ฮึกหาญหมั่นหื้อตาน ซ่วยล้างป้ำเป็งสร้างตางดี ฮักษาศีล สีจะใจ๊จักปาหื้อได้เจยบาน สุขสำราญจาตินี้บ่มีตี้สังกากั๋น มรณาก้อยกาดจีวิตขาดเสียต๋น บุญจักบันดลไปเกิดตี้ห้องฟ้าเลิศคงสวรรค์แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมลิขิตแห่งกรรม ก็บังคมสมเร็จเสด็จ ตี้ได้สดับฮับฟังจบลงไป ก็เป๋นก๋านแสดงพระธรรมเตสนาแบบปื๊นเมืองเหนือ ในกัณฑ์ตี้มีจื้อว่าลิขิตแห่งกรรม ซึ่งอาตมาภาพพระครูปลัดสิริมงคล ธีรญาโณ เจ้าอาวาสวัดทาสบเมย ได้สาธิตเดินธรรมทำนองธรรมวัตร เตียวธรรมหื้อศรัทธาญาติโยมตังหลายฟัง กะเดี่ยวก็จะได้สรุปเนื้อหาสาระธรรมหื้อญาติโยมตังหลายฟัง ญาติโยมสาธุชนอยู่ตังใดแห่งหนตำบลไหน ต๋อนนี้ก็เลยเกิ่งแรกของรายก๋านมาละ รายก๋านนี้ก็มีเวลาเพียงแค่ 1 ชั่วโมง ตี๋ประมาณ 57 58 นาทีเนาะ ก็สามารถร่วมเป๋นก๋ำลังใจ๋ในก๋านเผยแผ่ธรรม ได้ตั๊กตายเข้ามารายก๋าน กดไลก์ กดแชร์ ขอหื้ออี่ป้ออี่แม่ โยมป้อโยมแม่ จงมีแต่ความโจคดี ตะกี้ได้เตสน์ธรรมลิขิตแห่งกรรมไป ก็จะได้สรุปเนื้อหาสาระธรรมเรื่องกฎแห่งกรรม จะได้เอากลอนมาว่า มาเล่าหื้อศรัทธาญาติโยมตังหลายฟัง รักษาตัวกลัวกรรมอย่าทำชั่ว จะหมองมัวหม่นไหม้ไปเมืองผี จงเลิกทำแต่กรรมที่ดีๆ จะได้มีความสุขพ้นทุกข์ภัย ดีหรือชั่วติดตามจิตอัน หากตั๋วเฮาเนี่ยอยากจะหื้อชีวิตของเฮามีความสุข หรือมีความตุ๊กข์ จะรวยจะยากจ๋น จะหล่อจะสวยจะงาม จะมีคนเคารพนับถือก็อยู่ตี้ก๋านกระทำ ก็คือกรรมของเฮา กรรมใดใครทำกรรมนั้นรู้ กรรมสุดกู่กลับมาหาเสมอ เมื่อตกทุกข์กรรมซัดวิบัติเจอ กรรมเสนอกรรมสนองถูกต้องไป นี่ ผลของกรรมกระทำย่อมนำชี้ อเวจีหรือสวรรค์นั้นมีผล สร้างกรรมดีกรรมอำนวยจะช่วยดล ให้เราพ้นวิบากกรรมที่ทำมา ทำความดีอาจยากหากนึกท้อ กระนั้นก็คุ้มค่ากว่าฉ้อฉล ผู้ยึดถือธรรมบทอย่างอดทน นั้นคือคนรักดีมีใจงาม นี่ก็คือเป๋นบทกวีธรรมะตี้สอนจิตสอนใจ๋เฮาต้านตังหลายเรื่องของก๋านกระทำ ก็คือกรรม กรรมเนี่ยแปลว่าก๋านกระทำ มีอยู่สามตางตวยกั๋น ก็คือก๋านตี้เฮาทำตางก๋าย เรียกว่ากายกรรม ก๋านกระทำตางกำอู้กำวาจ๋า เรียกว่า ใผนะ ฟังไม่ค่อยออก ต๋อนนี้ก่ำลังอธิบายอยู่ ตะกี้เป๋นเวอร์ชันเตสน์ภาษาเมือง คนล้านนานี่ก็จะฟังออก แต่ถ้าญาติโยมอยู่ต่างจังหวัดแต่ชอบเสียงและทำนองมาก อนุโมทนาสาธุเน่อ วสิสานันท์วัด ฟังจาก กทม. กรุงเทพฯ โอ้ เดี๋ยวเดือนหน้านี่อาตมาภาพก็จะได้เดินทางไปกรุงเทพฯเน่อโยม ใช่แล้วเจ้าข้า ขออนุโมทนาสาธุ ก่ำลังอธิบายเรื่องของกรรมอยู่ ว่ากายวาจ๋าใจ๋ อำเภอชัยปราการ กราบสาธุเจ้า ชมอยู่เจ้า ภาพเสียงชัดเจนอยู่เนาะ วันนี้อู้เรื่อง เรียกว่าเป๋นอภิปรัชญาตางพระพุทธศาสนา เป๋นเสียงธรรมตี้ไพเราะ สาธุ ถ้าหากว่าตุ๊เจ้าเตสน์ม่วน วันหน้าวันต๋า ก็สามารถตี้จะนิมนต์ไปได้เน่อ เบอร์โทรก็ 082-909-1422 082-909-1422 ใผตี้ดูตางอินเทอร์เน็ต ตางเฟซบุ๊กก็จะหันเบอร์โทรปรากฏ ตั๋วหนังสือไหลลึดๆๆๆๆ เนาะ ก็สามารถจดได้ สำหรับใผตี้ฟังบ่ตัน จดบ่ตัน ก็เดี๋ยวต๊ายรายก๋าน ถ้าบ่ลืมจะบอกหื้อหื้อกำ อู้เถิงกรรมกายวาจ๋าใจ๋ มีสองฝ่ายตวยกั๋น คือฝ่ายดีและฝ่ายชั่ว ฝ่ายดีเรียกว่ากุศลกรรม ฝ่ายชั่วก็คืออกุศลกรรม กฎแห่งกรรมตี้พุทธเจ้าทรงสอนก็มีอยู่สั้นๆ ว่า บุคคลหว่านพืชเช่นไร ย่อมได้รับผลเช่นนั้น ผู้ทำกรรมดี ย่อมได้รับผลดี ผู้ทำกรรมชั่ว ย่อมได้รับผลชั่ว นี่ศรัทธาญาติโยมตังหลาย คนเฮาปลูกพืชเช่นใดได้ผลเช่นนั้น อย่างวัดทาสบเมยนี่ก็ ช่วงนี้ก็ขอประชาสัมพันธ์เน่อ ได้เปิดก๋านท่องเที่ยวมาเกือบจะเดือนละ ต๋อนนี้ดอกทานตะวันดอกใหญ่ เส้นผ่าศูนย์กลางประมาณ 25-30 เซน บานสะพรั่ง ตี้ขัวแต๊วัดทาสบเมย มีทุ่งดอกไม้ก็คือดอกเสี้ยนฝรั่ง ดอกคอสมอส หรือดอกคำแพแร่ ดอกคำแพนี่ก็เริ่มม้วยละ ดอกดาวเรืองก็ดอกใหญ่เน่อ วัดวาอารามวัดใดช่วงนี้ หรือศรัทธาญาติโยมมีก๋านมีงาน ใค่ได้ดอกดาวเรืองดอกใหญ่ๆ ก็มาตี้วัดทาสบเมย ตำบลทาขุมเงิน อำเภอแม่ทา จังหวัดละปูนได้ ต๋อนนี้ก็เปิดแอ่วฟรีทุกวันตั้งแต่เวลา 6 โมงเจ๊าจ๋นเถิง 7 โมงเจ๊านะ 6 โมงยังบ่แจ้งเตื้อ 7 โมงเจ๊าเถิง 6 โมงแลง มาเก็บตะวันกั๋นได้ตี้วัดทาสบเมย เข้าชมฟรี บรรยากาศดี เซลฟี่สวย วันนี้ก็มีฝรั่งจากต่างประเทศ คณะศรัทธาเจียงใหม่ก็มาแอ่วกั๋นนักกั๋นหลายเนาะ อู้เถิงตะกี้ อู้ค้างไว้ตอบโยมว่า เดือนหน้านี้อาจจะบ่ได้มาอู้มาจ๋าสนทนาธรรมหื้อศรัทธาญาติโยมตังหลายฟัง เพราะว่าติดศาสนกิจไปประเทศอินเดีย เนปาล ศรีลังกา โดยกรมการศาสนากระทรวงวัฒนธรรม กรมการศาสนากระทรวงวัฒนธรรม เปิ้นได้คัดเลือกตุ๊เจ้าจังหวัดละสองรูป ไปปฏิบัติศาสนกิจตี้ประเทศอินเดีย เนปาล ศรีลังกา ไปปั๊ว ติดป๋ายกั๋นเน่อ 10 กว่าวันปู้นน่ะ ศรัทธาญาติโยมก็จะได้ปิ๊กมา ก็ยังบ่เกยเดินทางไปต่างประเทศเตื้อ ใผอยากได้โรตีก็ฝากได้เน่อ ฝากได้ จะได้เอาโรตีจากอินเดียมาฝากศรัทธาญาติโยม แต่อู้เล่นบ่ดายเน่อ ก็จะเอาประสบก๋ารณ์ตี้ได้ไปปฏิบัติศาสนกิจ ไปกราบสถานตี้สังเวชนียสถานสี่ตำบล ก็คือสถานตี้พระพุทธเจ้าประสูติ ตรัสรู้ ปรินิพพาน แสดงปฐมเทศนา อันนี้กรมการศาสนากระทรวงวัฒนธรรมเปิ้นจะเป๋นเจ้าภาพหลักในก๋านปาตุ๊เจ้าไป อาตมาก็เกิดมา อายุ 47 ปี๋นี้ละ เมื่อวันตี้ 11 กุมภา ก็ยังบ่เกยได้ไปหันประเทศอินเดียกำเตื้อ ดินแดนพุทธภูมิ เผยแผ่ธรรม อบรมละอ่อน เตสน์ธรรม วันนี้ตกงานเลยได้มาอู้มาจ๋าธรรมะรายก๋าน หื้อศรัทธาญาติโยมตังหลายฟัง ก็จะได้นำเอาความรู้ประสบก๋ารณ์ ถ้าปิ๊กมาจะมาเล่าเรื่องอินเดีย เปิ้นจะปาไปผ่อแม่น้ำคงคาว่ะ เปิ้นว่าเป๋นแม่น้ำตี้ไฟยังบ่เกยดับมาหลายพันกว่าปี๋แล้ว เพราะว่าเปิ้นเผาศพ ก็เอาเผาตี้แม่น้ำคงคา คนจะอาบน้ำก็อาบแม่น้ำคงคา จะกิ๋นน้ำก็กิ๋นแม่น้ำคงคา เจื้อว่าเป๋นแม่น้ำตี้มีความศักดิ์สิทธิ์นะ ก็ใผได้อาบได้กิ๋นได้ชำระ ก็เรียกว่าเป๋นน้ำตี้ไหลมาจากผม หรือเศียร หรือว่าปากของเทพเจ้าของเปิ้น อันนั้นเป๋นความเจื้อของเปิ้น ก็จะได้ไปศึกษาประเพณีวัฒนธรรม พุทธศิลป์ ตลอดจ๋นเถิงได้ไปไหว้พระสวดมนต์ ปฏิบัติวิปัสสนากรรมฐานต๋ามสังเวชนียสถานสี่ตำบลตวย ก็นี่ก็แจ้งศรัทธาญาติโยม เดือนหน้านี่ ตุ๊เจ้าวัดท่าสบเมย อำเภอแม่ทา จังหวัดละปูน พระครูปลัดสิริมงคลธีรญาโณ อาจจะบ่ได้มาอู้มาจ๋าธรรมะ ก็ขอสมมาอภัยตวย ญาติโยมอยู่ตังไหนเน่อ ใก้จะหมดรายก๋านละ ต๋อนนี้ผ่านมาได้ 44 นาทีละ เหลือเวลาบ่เถิง 10 นาทีละ เมื่อเวลาแหมประมาณบ่เกิน 15 นาที ก็สามารถตั๊กตายรายก๋านมาได้ตวยกั๋นเน่อ ตั๊กตายมาได้ แล้วก็มีข่าวประชาสัมพันธ์ว่าวันจันทร์ตี้ 19 กุมภาพันธ์ 2568 เวลา 2 ทุ่มเถิง 3 ทุ่ม ก็เจิญพุทธศาสนิกชนร่วมทำบุญสร้างอุโบสถ วัดอินทปัญญาราม บ้านก้องฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแพร่ จังหวัดแพร่ ต๋ามก๋ำลังศรัทธาตี้ธนาคารกรุงไทย บัญชีเลขตี้ 5400 แล้วก็ 013023 เน่อ ติดต่อสอบถามตี้ท่านพระครูโสภณปริยัติ โทร 0833247984 อันนี้ก็คือท่านพระครูโสภณปริยัติเปิ้นได้พิมพ์ลงในตั๋วหนังสือตี้ไหลไป ก็อ่านหื้อศรัทธาญาติโยมตังหลายฟัง และข่าวประชาสัมพันธ์ข่าวสารก๋านบุญกุศลเน่อ ของวัดท่าสบเมย ตำบลท่าขุมเงิน อำเภอแม่ทา จังหวัดละปูน ในวันอาทิตย์ตี้ 23 เดือนกุมภาพันธ์ตี้จะเถิงนี้ 2568 เนาะ เวลาประมาณ 8 โมงเมื่องาย 8 โมงเมื่อเจ๊า 8 โมงเช้า จะมีพิธีบวงสรวง กราบอนุโมทนาสาธุล่วงหน้าเจ้าข้า ขอให้เดินทางโดยปลอดภัยเจ้าข้า สาธุ สาธุ โยมตี้อำนวยพรหื้อตุ๊เจ้าเดินทางปลอดภัยไปอินเดีย ก็ตื่นเต้นเหมือนกั๋นเนาะ บ่เกยไป แต่ได้ข่าวว่านั่งเครื่องบินหลายชั่วโมงเหมือนกั๋น แล้วก็โปรแกรม 8 วันนี้จะแน่นเอียด ต้องนั่งรถไปประเทศนั้นไปประเทศนี้ ต๋อนเจ๊าประมาณ 3-4 ชั่วโมง ต๋อนบ่ายแหม 5-6 ชั่วโมง ตึง 8 วัน แล้วก็เป๋นช่วงหน้าฮ้อนตวย ก็อาหารก๋านกิ๋น ภัตตาหารเพล อะหยังก็จะต้องฉันต๋ามตี้ตางกรมการศาสนากระทรวงวัฒนธรรมเปิ้นจะได้จัดถวายหื้อเนาะ อู้เถิงวันอาทิตย์ตี้ 23 เดือนกุมภาพันธ์ 2568 เวลา 8 โมงเจ๊า หรือ 8 โมงเช้า ก็จะมีพิธีบวงสรวงสักการะสิ่งศักดิ์สิทธิ์ประจำปีตี้วัดท่าสบเมย ก็คือจะได้บวงสรวงรัตนเจดีย์ศรีสบเมย และท้าวเวสสุวรรณมหาราช พระศรีวลี ตลอดจนถึงเทพยดาเทพาอารักษ์ ตี้ปกปักรักษายังวัดท่าสบเมย ตำบลท่าขุมเงิน อำเภอแม่ทา จังหวัดลำพูน แล้วก็ตลอดจนถึงดวงวิญญาณของอดีตเจ้าอาวาสวัดท่าสบเมย ซึ่งเป๋นบุญประจ๋ำปี๋ของคณะศรัทธาวัดท่าสบเหมย เจิญเน่อ วันติ๊ดตี้ 23 กุมภาพันธ์ 2568 เวลา 8 โมงเช้า สามารถมาร่วมกิจกรรม มาร่วมบุญกุศลด้วยกั๋นตี้วัดท่าสบเหมยนะ ใครจะเป๋นเจ้าภาพเครื่องบวงสรวงก็ดี เจ้าภาพโรงทาน อาหารน้ำดื่ม สามารถร่วมบุญได้ต๋ามจิตเจตนาศรัทธา เอาละ เหลือเวลาอีก 12 นาที ญาติโยมอยู่ตางไหน ก่อนตี้จะจากกั๋นไป ก็จะได้สรุปเรื่องของกรรม กรรมนั้นเป๋นเรื่องตี้อยู่ใก้ตั๋วเฮา คนเฮาเกิดมา ถ้าหากว่ายังบ่สามารถได้บรรลุธรรม ก็ยังจะต้องเวียนว่ายต๋ายเกิดด้วยกิเลส ก็คือกิเลสทำให้เกิดกรรม กิเลส กรรม วิบากเป๋นวงจร ก็คือความโลภ ความโกรธ ความหลง ก็ทำหื้อเกิดก๋านกระทำทั้งตางกาย วาจา ใจ๋ ทั้งฝ่ายดี ฝ่ายไม่ดี แล้วเกิดวิบากก็คือผล ผลของกรรมก็คือทำดีได้ดี ทำชั่วได้ชั่ว ถ้าเราทำดีก็ให้ผลเป็นสุขทั้งทางกาย วาจา ใจ เช่น คนเราที่เกิดมาร่ำรวยหรือรวยเนี่ยก็เพราะว่าชาติก่อนหรือในชาติก่อนเนี่ยก็เป็นคนที่ชอบหื้อตาน บริจาคทรัพย์สิ่งของ จ้วยเหลือคนยากคนจ๋น ทำบุญตักบาตรพระภิกษุสงฆ์สามเณร สร้างวัดวาอาราม สร้างโรงพยาบาล เหมือนในธรรมตี้เตสน์จบไปตะกี้ นี่ก็คือทำหื้อเฮาเกิดมาร่ำรวย คนใดเกิดมายากจ๋น นี่ก็เพราะว่าชาติแล้วนี่บ่ได้ทำบุญกิ๋นตาน เป๋นคนขี้จิ๊ ภาษาไทยเปิ้นฮ้องว่าตระหนี่ถี่เหนียว ไม่ยอมทำบุญสุนทาน ยิ่งช่วงนี้ข่าวพระออกมาในแง่ลบ โยมก็เสื่อมศรัทธา พระเณรเดินบิณฑบาตก็ลำบาก บางทีก็ได้ไข่ต้มเพียงฟองเดียว บางทีก็ได้แตงโมหนึ่งผลเต็มบาตรเลย แต่วันนั้นก็จะต้องฉันตี้โยมถวาย เลือกไม่ได้ ว่าโยมต้องถวายนั้นถวายนี้นะ ไม่ได้ เขาถวายอันไหนตามพระธรรมวินัยก็ต้องฉันอันนั้น อยู่แบบง่ายๆ อยู่แบบง่ายๆ กินง่ายอยู่ง่าย แต่ไม่มักง่าย กินน้อยนอนน้อย แต่ทำงานเยอะ ตั้งแต่ตี 4 ตี 5 จนถึงเที่ยงคืน ไม่มีฮอลิเดย์ ไม่มีช่วงเวลาหยุดพักร้อนเหมือนญาติโยม เสาร์อาทิตย์ญาติโยมนี่ยังได้พักผ่อน ยังได้อยู่วัด ยังได้อยู่บ้านอยู่ช่อง แต่พระภิกษุสามเณรนี่เสาร์อาทิตย์นี่งานยิ่งหนัก เพราะว่าทุกคนก็จะจัดงานจัดกิจกรรมในวันเสาร์และอาทิตย์หมด เพราะเป็นวันหยุดของญาติโยม ดังนั้นก็ญาติโยมเราก็หมั่นทำบุญสุนทานนะ ให้ทาน รักษาศีล ภาวนา อยากให้ผิวพรรณวรรณะบริสุทธิ์ผ่องใสก็รักษาศีล อยากให้สติปัญญาดีหมั่นไหว้พระสวดมนต์ฟังเทศน์ฟังธรรมเหมือนญาติโยมฟังค่ำคืนในวันนี้ อันไหนดีก็นำไปประพฤติปฏิบัติให้เป็นคนดีมีศีลธรรม อันไหนที่ไร้สาระ หรือพูดจาติดขัดตรงไหนก็ดี ไม่ถูกอกถูกใจก็ต้องขออภัยญาติโยมสาธุชนทั้งหลาย เริ่มต้นมานี่เป๋นเมืองจัดดี เอาเข้าปิดรายการนี่เป๋นไทย ก็เดี๋ยวถ้าดึกไปจะก๋ายเป๋นยองเนอะ ความจริงอู้ยองบ่ใค่จ่าง แต่ก็เฮียนเสียงเปิ้นมาบ่ดาย ก็สรุปวันนี้ได้อู้จ๋าตั้งแต่ต้นรายการมา ทักจาปราศรัยญาติโยมสี่สายห้าสาย วันนี้แค่น้อยไปหน่อยเนอะ ส่วนใหญ่ก็จะนอนฟังในสะหลีตี้นอน ป้อก๊าแม่ขายก็ฟังตี้ร้านก๊า ออกกาดออกลีก็ขอก๊าขายร่ำรวย ใผตี้เดินทางก็ขอหื้อเดินทางปลอดภัย ญาติโยมตี้นอนคืนนี้ก็ขอหื้อคุณพระฮักษาเทวดาคุ้มครอง นอนหลับก็บ่ฝันร้ายเนาะ ถ้าว่าฝันดี เรียกว่าตุ๊เจ้ามาอวยพรหื้อโยมฝันดี เดี๋ยวจะดราม่าให้เหมาะ ก็ต้องอวยพรว่าหื้อโยมฝันไม่ร้าย ให้ฝันเห็นพระเห็นเจ้า จะมีโชคมีลาภเนาะ แต่ถ้าฝันเห็นผีนี่ไม่ต้องตกใจนะญาติโยม ฝันเห็นผีก็มีโชคมีลาภเหมือนกัน แต่ความฝันไม่ใช่ความจริง ดังนั้น ชีวิตของคนเราจะสุขจะทุกข์ก็อยู่ที่การกระทำ ดังนั้นก็การกระทำทางกายก็ให้หมั่นทำแต่ความดี ไม่ฆ่าสัตว์ตัดชีวิต บ่ลักเล็กขโมยของใผ บ่ประพฤติผิดนอกใจ๋คู่ครอง บ่ดื่มกิ๋นสุราเมรัย ทางวาจ๋าอู้จ๋าก็ไม่พูดปดมดเท็จ ไม่พูดส่อเสียดยุยงเพ้อเจ้อ คำหยาบคำลามก พูดอะไรที่ให้กระทบจิตใจคนอื่นอย่าไปทำ และสุดท้ายจิตใจอย่าอาฆาตพยาบาทเบียดเบียน อย่าโลภนะ อย่าหลง ก็จะทำให้จิตใจของเราดีทั้งทางกายวาจาใจ เอาละ วันนี้ถวายเวลาคืนทางรายการได้ 53 นาที แต่ก็สามารถที่จะตั๊กญาติโยมได้สักเสียงสองเสียงสามสายเนาะ สองสามสาย ก็ติดตามรายการได้ ล้านนาอู้จ๋าธรรม ฟังจื้อรายการนี้ ล้านนาอู้จ๋าธรรม แล้วก็ได้เตสน์ธรรมเมืองหื้อญาติโยมตังหลายฟังตวย ย้ำแหมกำเน่อ จะไปลืมเน่อ ช่วงนี้ถ้าญาติโยมท่านใดผ่านมาจังหวัดลำพูน ให้รีบมาไวๆ นะ ดอกทานตะวันกำลังสวยที่หลังวัดทาสบเมย ตำบลทาขุมเงิน อำเภอแม่ทา จังหวัดลำพูน หลายคนเตรียมกระดาษปากกา จะจดเบอร์ตุ๊เจ้า ก็เดี๋ยวจะบอก คือยังบ่ลืมเตื้อ เพราะตั๋วหนังสือไหลมา ตี้วัดทาสบเมยมีทุ่งดอกไม้ มาเซลฟี่ ดอกไม้ สะพานบุญไม้ไผ่ความยาว 99 เมตร ท่ามกลางธรรมชาติ บรรยากาศดี เซลฟี่สวย เด็กเข้าได้ ผู้ใหญ่เข้าดี พระเณรชีก็สามารถมาทัศนศึกษาได้ฟรีที่วัดทาสบเมย เตรียมกระดาษปากกาจดเน่อ ศูนย์ ตานก้า ปากกาจดเขียนก็บ่ออก 082 909 1422 082 909 1422 เอาละ ได้อู้ได้จ๋าธรรมมาตั้งแต่ต้นจ๋นจบ ก็ขออนุโมทนาสาธุการกับคณะศรัทธาญาติโยม สาธุชนตังหลาย กดแชร์ กดไลก์ เป๋นหนึ่งธรรมะธรรมทาน การให้ธรรมะย่อมชนะการให้อย่างอื่นทั้งปวง ขออนุโมทนาบุญตี้ติดต๋ามรับชม ขอกราบพระคุณในเมตตาธรรมของท่านอาจารย์พระครูโสภณ ปริยัติ ตี้ได้ถวายเวลาหื้อกับผม อาตมาภาพพระครูปลัดสิริมงคล ธีรญาโณ เจ้าอาวาสวัดทาสบเมย ตำบลทาขุมเงิน อำเภอแม่ทา จังหวัดลำพูน ได้มาอู้มาจ๋าในรายการนี้ วันนี้ต๋นเดียวรูปเดียวนะ ก็ขอความสุขสวัสดีจงบังเกิดมีแด่ทุกท่านและทุกคนตลอดไป ขอเจริญพร เจริญธรรม อายุ วัณโณ สุขัง พลัง